들리지? 드륵드륵드륵드륵 소리. 안녕하세요, 제임스입니다. 이번 시간에는 콜로라도 2인치 레벨링 업한 차들 하체에서 달그락 소리가 나는데요. 이 소리를 해결하기 위해서 영상을 한번 촬영해 봅니다. 저는 차를 사자마자 바로 2인치 레벨링 업을 했어요. 키트로 높여주는 거죠. 블럭식으로 끼워 넣는 걸로. 그리고 나서 바로 오프로드에 갔는데 하체에서 달그락 아주 듣기 싫은 소리가 나더라고요. 그래서 저는 당연히 뽑기 운이 잘못됐구나, 이거 서비스 센터에 가서 AS를 받아야지 하고 갔는데, 하체가 튜닝이 된 차들은 아예 AS가 안 된다고 하더라고요. 그래서 그러면 어쩔 수 없다 해서 왔어요. 그러면 이게 혹시 내 차에서만 나나 이런 소리가. 그래서 지인분들 차를 여러 대를 제가 소리 났던 장소에서 똑같이 테스트를 해봤어요. 그렇더만 여지없이 그 달그락 소리가 나는 거예요. 이 소리가 나는데 어디서 그런 소리가 나는지 알 수가 없으니까 이거를 소리가 나지만 해결 방법이 없는 거예요. 그래서 오늘 지금 남양주에 왔거든요. 남양주에 이걸 해결할 수 있다는 분이 계셔서 한번 만나 뵙고 또 말씀도 들어보고 가능하면 부품을 교체해서 한번 해결해 보도록 하겠습니다. 안녕하십니까. 예, 드디어 덱트 코리아에 왔습니다. 반갑습니다, 대표님. 예. 예, 명성은 익히 많이 들었습니다. 네. 예, 알겠습니다. 그러면 이 하부에서 소리가 나는 이유에 대해서 조금 설명 좀 부탁드리겠습니다. 예. 예. 제가 콜로라도를 이제 많이 튜닝을 해보고 부품도 많이 개발하면서 느낀 건데, 순정 상태의 타이로드와 순정 상태의 엔드볼이에요. 네. 그 순정 상태일 때는 이 엔드볼은 너클에 고정이 되어 있어서 90도로 고정이 되어 있고요. 타이로드는 한 7도 정도의 각도로 고정이 되어 있어요. 네. 장착이 되어 있는데, 이 상태에서 우리가 2인치도 올리게 되면 이 타이로드 각도가 21도로 변해요. 네. 네. 약 21도도 변하고 더 올린 차들은 더 변하겠죠. 네. 그럼 변하면 얘는 90도로 고정이 되어 있고 얘만 올라가니까 결국엔 여기서 닿는 거예요. 이 닿는 소리가 차체에 붙어 있다 그러면 많이 커지는 거고, 떠 있으면 네. 떠서 단독으로 단품만 하면 이 소리가 나는 거예요. 예. 지금 그 소리는 조금 가벼운데, 예. 그 차에 탔을 때 운전을 하면서 들었을 때는 되게 좀 예. 둔탁한 소리가 둔탁하고 나거든요. 또덕또덕 하는 거죠. 예. 근데 차 무게가 실려서 이제 그런 소리가 그렇죠. 난다는 거죠. 예. 결국에는 이 각도가 문제구만요. 예. 각도가. 각도가 문제고, 여기가 네. 안 닿게 만들어 줘야 되거든요. 네. 분해한 건데, 이렇게 닿여 있는 상태로 운행을 계속 하면 예. 여기를 안 닿게 해줘야 되는, 안 닿게 할 수 있는 방법은 스티어링 기어를 내려주던가, 네. 타이로드를 휘어주던가, 네. 얘 엔드볼을 휘어주던가. 네. 근데 앞에서 말씀 두 가지는 절대 될 수가 없어요, 구조적으로. 그래서 지금 이게 개선품인 거네요? 예. 그래서 타이로드를 휜 거예요. 기존에 얘가 각도가 일직선 180도로 되어 있다면, 네. 180도를 0이라고 치면, 네. 개선품은 그 0에서 15도를 준 겁니다. 각도를. 네, 15도를 주면 아까 2인치 올렸을 때 21도였는데 그러면 15도를 빼야 되는 거네요? 내려간 거나 마찬가지죠. 그러면 이렇게 간섭이 안 생길 예. 것이다. 그래서 닿여 있던 데서 15도를 빼면 벌어져 있어, 요 사이가 닿지가 않는 거예요. 상당히 신빙성이 있네요. 예. 그러면 이거는 새로 만드신 건가요? 예. 그럼 기성품으로 파는 건 없나요? 이거는? 기성품으로 판매를 안 해요.
판매 자체를 안 한다. 네. 근데 지금 이 만드신 거는 안전상에는 문제는 없는 건가요? 예, 이건 다 단조 처리해가지고 예. 단조도 찍은 다음에 후가공을 다 한 거기 때문에 안전에 열 처리까지 다 되어 있고요. 다 되어 있죠. 그래서 뭐 쓰시는 건 아무 문제 없고 예. 뭐 저뿐만 아니도 몇 네. 대가 지금 시운전을 계속 다니고 있습니다. 예. 테스트는 얼마나 하셨죠? 제 차는 2,000km 이상 뗐습니다. 2,000km 정도 타셨다. 험로도 물론 많이 타셨고요. 그렇죠. 완전 바위길은 안 가고 임도는 다니죠. 예. 제가 봤을 때 저도 뭐 기계를 만지는 사람이지만 지금 봤을 때 잘 만들어져 있어요. 구조는 거의 다 똑같이 만든 거 아닙니까? 그렇죠. 1대1로. 예. 단지 이 각도만 예. 지금 15도를 줘서 예. 다이는 부분을 떨어뜨려 놓은 거잖아요. 그렇죠. 예. 알겠습니다. 그러면 제가 설치를 해서 한번 타보고 정말 괜찮은지 네. 그것도 추후에 또 한번 그 똑같은 장소에서 영상을 예. 한번 찍어서 한번 달아보도록 하겠습니다. 네, 그러면 설치 좀 부탁드리겠습니다. 알겠습니다. 자, 계속 지금 가자. 자, 지금 설치가 끝났어요. 지금 원래는 여기 타이로드만 교체하러 왔었는데 지금 여기 대표님께 얘기를 들어보니까 반드시 해야 되는 두 개의 품목이 있더라고요. 대표님께서 한번 설명을 좀 해주시면. 예. 네. 일단- 어떤 게 있고 왜 해야 되는지 설명 좀 부탁드리겠습니다. 예. 2인치를 하게 되면 기본적으로 꼭 하셔야 될 게 두 가지예요. 네. 첫 번째는 2인치도 올리면서 차가 올라가고 바퀴는 밑에 이렇게 고정으로 되어 있다 보니까 네. 이 등속 조인트, 네. 등속 조인트가 각도가 순정일 때는 이 정도 각도예요. 네. 이 정도 각도인데 차도 올리면서 각도가 올라가요. 네. 올라가면 여기나 이 안에 베어링이 있습니다. 예. 베어링이기 때문에 둥그러운 베어링이니까 물론 힘은 덜 받는다고 치지만 10년을 쓸 수 있는 등소 조인트를 너무 꺾어 놓으니까 5년밖에 못 쓴다고 생각하셔야 돼요. 네. 차에 무리가 가고 베어링에. 네. 그러다 보니까 얘를 펴줘야지 돼요. 근데 내릴 수 있는 방법은 이 전륜 엑셀 하우징을 전체를 내려주는 방법밖에 없습니다. 그러려니까 이 빨간색 부싱, 네. 빨간색 부싱을 엑셀과 프레임 사이에 넣어서 엑셀을 내려주는 거예요. 네. 그 다음에 엑셀이 내려오면서 자연스럽게 등소 조인트도 그만큼 내려오고 예. 그러다 보면 각도가 내려오면서 베어링에 무리가 확실하게 들어가죠. 또 하나 차를 올리면서 이게 스테빌라이저예요. 스테빌라이저가 여기서부터 시작해서 저쪽 바퀴까지 다 연결되어 있어요. 얘하고 밑에 로어암하고 서로 붙어 있습니다. 요 링크로 지금 링크를 풀어놓은 상태지만 요 링크도 차가 올라가면서 얘가 들려지고 얘는 고정이니까 안 움직여요. 그러다 보면 각도가 꺾여져서 항상 힘을 받고 있어요. 그러다 보면 얘 링크가 로어암을 당겨주는 역할을 하고 그러다 보면 핸들도 무거워지고 네. 승차감도 안 좋아지고 그래서 할 때도 밑으로 좀 내리고 요만큼 내리고 앞으로도 살짝 움직여줘야 링크가 90도로 쓸 수 있습니다. 링크가 90도로 쓰면서 힘을 위아래만 받겨. 만약 이거 없다 그러면 링크가 누워있는 상태에서 위아래로 이렇게 힘을 받을 수가 없으니까 이렇게 받는 거예요. 그러면 당겨지고 그래서 승차감이 안 좋아요. 즉슨 저 쇼바 마운트가 올라간 만큼 다 보상해 주는 거네요. 그렇죠. 네, 보상해 주는 거죠. 네. 2인치만 작업하신 분들은 네. 처음부터 작업하신 분들은 차가 원래 이런가 보다. 예. 근데 순정으로 오래 타시다가 2인치 작업하시는 분들은 차가 너무 딱딱해지고 핸들이 너무 무거워지고 차가 이상해요. 예. 그 소리를 반드시 하십니다. 그러니까 지금 2인치 하신 분은 요 타이로드만 하는 게 아니라 무조건 요 세 가지는 제가 봤을 때는 같이 해야 될 것 같네요. 예. 세트로. 이제는 기본으로 3개는 꼭 해야지 되죠. 예. 엑셀 드롭푸싱, 할 때 드롭푸싱, 엔드벌. 예. 휘어져 있는 15도 휘어져 있는 엔드벌. 예.
요거는 세 가지는 이제 꼭 하셔야 될 부품이 된 거예요. 예. 그러면 2인치에서는 더 이상의 작업은 없을 거라고 봅니다. 여튼 오늘 타이로드만 소리 나는 것 때문에 교체하러 왔다가 제가 대표님께서 하시는 얘기를 들어보니까 상당히 신빙성이 있고 맞는 말씀을 하셔서 저도 과감하게 결정을 했고요. 이제 마지막 남은 거는 제가 이제 필드에서 타보고 예. 정말 바뀌었나 안 바뀌었나 냉정하게 제가 한번 판단을 해보도록 예, 하겠습니다. 저도 냉정한 걸 원합니다. 예. 그래서 수정할 거 있으면 또 수정을 해야지 되고. 전 정말로 냉정하게 합니다. 또 공부도 계속 해야지 돼요. 알겠습니다. 하면서. 예. 타이로드를 바꾸고 지금 똑같은 위치에서 한번 소리 들어보겠습니다. 네, 소리가 안 납니다. 좀 더 심한 데를 가봐야 되겠지만 같은 위치에서 테스트를 했을 때는 달그락 소리가 지금 안 납니다. 타이로드를 교체하고 지금 인도길에 왔어요. 지금 테스트하고 있는데 타이로드를 바꾸기 전에는 지금 이런 길 돌이 좀 박혀있는 돌, 그리고 짧게 편차가 심한 곳이에요 여기가. 근데 그때 그 덜그럭 소리는 이 핸들을 살짝 잡고 있으면 핸들을 타고 올라왔거든요. 네, 지금 그 덜그럭거림이 없어요. 그리고 핸들에 진동도 안 올라와요. 그 아주 순간적으로 편차가 있는 데 가면 아주 짧게는 올라오는데 거의 못 느낄 정도예요. 이 정도면 상당히 훌륭합니다. 예. 지금 여기 길을 닦아 놓은 곳인데 그 차들이 지나가면서 진흙이 얼었다가 녹으면서 울퉁불퉁해요. 그래서 이렇게 빠르게 움직이는데 아마 영상에는 이 소리 안 들어갈 거예요. 아주 미세하게 나는데 이 정도면 마치 오프로드에서 원래 나는 듯한 그 정도의 소리라 충분히 수긍할 수 있을 정도예요. 괜찮습니다. 이 정도면 매우 훌륭해요. 스트레스 받아가지고 진짜 차를 못 탈 정도였거든요. 근데 지금 이 정도면 아주 좋습니다. 예. 이렇게 뭐 삐그덕 이렇게 해서 나는 소리는 일반적으로도 나는 소리이기 때문에 이 소리는 괜찮습니다. 오프로드를 타면서 일반적으로 나는 소리와 나지 말아야 될 소리가 있는데 나지 말아야 될 소리가 엄청나게 심하게 났던 거죠. 지금 타이로드 바꾸고 나서 너무 좋아졌어요. 그러니까 이 정도면 그냥 우리가 일반 차로 오프로드를 달릴 때 나는 정도의 수준이에요. 훌륭합니다. 타이로드를 바꾸고 모든 테스트를 마치고 지금 돌아가고 있습니다. 제가 한 1000km 정도 지금 운행을 했고요. 험로부터 비단임도 여기저기 다 다녀봤어요. 크게 달라진 점은 이 핸들을 타고 그 드득 소리가 올라왔는데 험한 곳에서도 소리가 아주 미세하게 나기는 하는데요. 적어도 핸들을 타고 올라오지는 않는 것 같아요. 그 핸들을 타고 올라오는 게 엄청난 스트레스였거든요. 소리도 불쾌하지만 그 노면에서 올라오는 진동을 내가 손으로 느껴야 된다는 게 엄청 짜증이었는데 그게 없어지니까 전체적으로 좋고요. 다음에 타이로드를 바꾸기 전에 소리가 났던 비단 인도에서 타이로드를 바꾸고 나서는 소리가 나지 않습니다. 일상적으로 대부분 우리가 그 좋은 비단 인도인데 가끔씩 그 편차가 심하거나 짧게
그 다음에 뭐 돌이 박혀 있거나 이런 데에서는 소리가 조금 나긴 납니다. 하지만 전에 비하면 월등하게 적게 나는 편이고요. 이 바꾼 거에 대해서 점수를 준다면 한 80점 정도? 80점 정도를 줄 수 있을 것 같습니다. 저는 개인적으로는 참 만족합니다. 예.